우리가 신약 성경에 보면 바울 사도가 저자로 되어 있는 성경이 상당히 많이 있습니다. 그 중에서 이제 로마서라고 하는 성경은 우리들에게 믿음으로 구원을 얻는다라고 하는 확실한 진리를 우리에게 보여주고 있습니다. 그래서 로마서 1장부터 11장까지의 내용을 보게 되면 정말로 우리가 하나님과 원수가 되었던 우리들, 또 하나님과 불화의 관계 속에서 이 죄 때문에 죽어야 마땅한 그런 우리들, 또 연약하기 짝이 없는 우리 자신들을 하나님께서 사랑하셔서 독생자 예수 그리스도를 우리에게 주사 그로 하여금 십자가에 못 박혀서 죽게 하시고 그 십자가에서 찢어진 그 몸에서 흘러내리는 피, 예수님의 피, 보혈, 그 보혈로 우리의 모든 더러운 죄악이 다 씻겨지고 하나님과 우리 사이에 막혀있는 이 죄악의 담들이 다 허물어지면서 하나님과 우리가 교통할 수가 있고 소통할 수 있는 이런 은혜를 주셔서 우리가 하나님을 아버지라고 부르며 하나님 앞에 기도하고 찬양하고 예배하고 우리의 모든 것을 주님 앞에 올려드릴 수 있도록 그렇게 하셨고요. 또 하나님께서 우리를 사랑하사 우리에게 주시고 싶은 많은 은혜들을 하늘씩 내려주실 때 우리가 그 은혜를 받고 세상에서 승리의 삶을 살아가게 되어지는 것입니다. 이것이 얼마나 큰 은혜입니까? 그래서 예수를 믿는 사람들은 예수 그리스도를 나의 구원의 주님으로 내 자신을 구원하신 나의 인생의 주인으로 모시고 살아가는 모든 그리스도인들에게는 하나님의 자녀가 되고 그리고 천국 백성이 되고 그리고 영원한 나라를 소유할 수 있는 유업으로 받을 수 있는 이런 은혜를 주셨어요. 그래서 이런 사람들을 가리켜서 그리스도인이라 거듭난 사람이라 이렇게 말합니다. 거듭났다, 새로 태어났다 그런 뜻입니다. 그래서 로마서 1장부터 11장까지는 이렇게 예수로 말미암아 거듭난 그리스도인, 믿음으로 구원받고 믿음으로 의롭다함을 받고 믿음으로 하나님의 자녀가 되고 믿음으로 천국 간다고 하는 사실에 대해서 확실하게 이야기를 해주고 난 다음에 그 다음에 로마서 12장부터 16장까지에서는 뭘 얘기하고 있는가 하면 그렇게 거듭난 그리스도인이 그렇게 새롭게 태어난 그리스도인이 이 세상을 살아갈 때에 이 세상 그리스도인으로서 살아갈 때에 어떻게 살아가야 할 것이냐 하는 사실에 대해서 말씀을 해주고 있어요. 쉽게 말하면 새롭게 된 그리스도인, 거듭난 그리스도인이 그리스도인으로서 어떻게 살아가야 할 것인가 하는 사실에 대해서 12장부터 마지막 장까지에 대해서 말씀을 쭉 기록을 해주고 있는 것입니다. 새로운 삶을 살아갈 우리들에게 어떻게 사는 것이 새로운 삶이냐에 대해서 말씀해 주고 있는 것이죠. 그래서 12장 시작하는 1절부터 2절까지 12장 1절 2절 말씀에 뭐라고 기록되어 있습니까? 그러므로 시작합니다. 그러므로라는 말은 앞에서 쭉 이야기한 거, 믿음으로 말미암아 구원받은 너희들, 믿음으로 말미암아 거듭난 너희들, 믿음으로 말미암아 하나님의 자녀가 너희들 내가 하나님의 모든 자비하심으로 너희를 구원하노니 너희 몸을 하나님이 기뻐하시는 거룩한 산제사로 드리라. 하나님이 기뻐하시는 거룩한 산제사로 너희 몸을 드려라. 이것이 너희가 드려야 할 영적 예배니라. 이렇게 말씀을 해주고 있는 것입니다. 그래서 영적 예배를 어떻게 드릴 것이냐 하는 사실에 대해서 말씀하기 위하여 2절 말씀에 보면은 너희들은 이 세대를 본받지 말고 하나님의 거룩하신 뜻이 무엇인지, 하나님의 선하신 뜻이 무엇인지, 하나님의 온전하신 뜻이 무엇인지 그 뜻을 분별해서 살아라. 그것이 바로 너희가 드릴 영적 예배니라. 이렇게 말씀을 하고 있는 것입니다. 성도 여러분, 우리 그리스도인들은 예배의 성공자가 되어야 되는 겁니다.
할렐루야. 우리 그리스도인들은 예배를 잘 드려야 되는 것입니다. 내 중심으로 드리는 게 아니라 하나님이 받으시는 예배를 드려야 되는 것입니다. 하나님께서 기뻐하시고 하나님께서 연락하시는 그런 예배를 우리가 드리는 것이 우리들의 의무요, 기독교인으로서의 신앙생활인 것입니다. 그런데 우리가 드리는 예배가 어떤 예배냐 할 때에 우리가 시공간 안에서 드려지는 이 예배, 오늘 저와 여러분들이 이 시간에 이 자리에서 하나님 앞에 찬양하고 기도하고 말씀 받으면서 우리 하나님 앞에 예배하는 이 예배도 우리가 성공하고 하나님이 받으시는 이런 예배를 우리가 하나님 앞에 드려야 되는 것입니다. 경건하게 기쁨으로 감사하는 마음으로 주님 중심으로 우리가 예배를 드려야 되는 것입니다. 이 예배에 반드시 우리가 성공을 해야 되는 것입니다. 그런데 사람들이 오해하는 것이 있는 게 뭐냐면, 우리가 이 자리에 올라와서 여기서 우리가 한 시간 안에, 주어진 그 시간 안에 하나님 앞에 여러 가지 예배 순서를 통해서 드려지는 이 예배, 이것만 예배인 줄 알고 여기 우리 한 시간 참여해서 내가 예배 드림으로 말미암아 내가 다 했다라고 하면서 자부심을 가지고 그렇게 우리가 교회 밖을 나가고, 그래서 세상 가운데서 살아갈 때는 하나님과 무관하게 살아가는다고 하면 그것은 진정한 예배의 성공자라고 우리가 말할 수가 없는 것입니다. 이 시간 안에서, 공간 안에서 드려지는 예배의 성공자된 저와 여러분들이 이 예배를 우리가 드리고 바깥으로 나갈지라도, 그래서 돌아가서 가정에서나 또는 사회에서나 직장에서나 어디에서든지 우리가 살아갈 때에 우리 몸을 주님 앞에 드려지는 영적 예배의 삶을 우리가 드려야 되는 것입니다. 그 예배가 잘 되어질 때에 하나님이 기뻐 받으시고 우리는 예배의 진정한 성공자가 될 수가 있다라고 하는 것입니다. 영적 예배가 뭐냐? 우리가 드릴 영적 예배가 뭐냐? 첫째는 악을 미워하고 선에 속하는 삶을 사는 것이라고 했어요. 오늘 9절 말씀에 뭐라고 말씀합니까? 악을 미워하고 선에 속하라, 이렇게 말씀했어요. 악을 미워해라. 악은 주님께서 절대로 원하지 않는 것입니다. 그리고 선에 속해라. 선에 속하라는 말은 하나님의 뜻을 분별해서 그 뜻을 쫓아 살라, 이런 말씀이지 않습니까? 여러분, 선에 속한 삶을 살았던 사람의 예를 우리가 성경에서 한번 찾아보기를 원합니다. 사무엘상 18장 1절에 보면 이런 말씀이 있습니다. 요나단의 마음이 다윗의 마음과 하나가 되어 요나단이 그를 자기 생명같이 사랑하니라 그랬어요. 여러분, 요나단과 다윗과 뜨거운 우정의 이 언약을 맺고, 요나단은 자기가 입고 있었던 겉옷을 벗어서 다윗에게 주고, 그가 가지고 있던 군복과 칼과 활까지 그리고 띠까지 전부 다 이 다윗에게 다 주었어요. 요나단이 입었던 겉옷은 뭘 얘기했냐면은 자기 자신이 자기 부왕의 후계자라고 하는 사실을 공적으로 보여주는 그런 표시의 옷이 바로 요나단의 옷이었습니다. 그런데 그것을 다윗에게 벗어주었다. 요나단이 그것을 다윗에게 벗어주었다라고 하는 것은 다윗에게 아버지의 뒤를 이어서, 자기 아버지 사울의 뒤를 이어서 이스라엘의 왕이 되어도 좋다라고 하는 그 양보의 의미가 담겨 있습니다. 이렇게 요나단이 중요한 왕의 후계자의 자리를 다윗에게 양보했다. 왜 양보했습니까? 무엇 때문에 양보했습니까? 자기 형제도 아니고 친척도 아니고 아무런 피가 섞여지지 않는 사울왕, 자기 아버지의 신하에 불과한 다윗에게 이 요나단이 어떻게 해서 자기가 입었던 갑옷을 그에게 벗어주고, 그 다음에 또 칼과 활과 띠, 군복 다 그에게 벗어주었습니까? 무엇 때문에 그랬습니까? 그것은 오늘 본문의 말씀처럼, 우리가 읽었던 오늘 본문의 말씀처럼 요나단이 악을 미워하고 선에 속한 삶을 살았기 때문이라고 말씀드릴 수 있습니다. 사랑하는 성도 여러분, 요나단은 하나님의 선하신 뜻이 아버지 사울에게 있는 것이 아니라 다윗에게 있음을 알고 다윗 편에 섰던 것입니다. 왕이 비록 자신의 아버지일지라도 악령에 사로잡혀 살아가는 아버지의 뜻에 따르지 아니하고 하나님의 선에 속하 살았습니다. 요나단은 아버지에게 별의별 욕을 다 먹어가면서도 아버지에 의해서 죽음을 당할 지경에 이르면서도 다윗을 자기 생명같이 사랑해서 선에 속하는 삶을 살았습니다. 왜냐하면
하나님께서 다윗을 지키시고 보호하시고 인도하시는 그것이 그가 볼 때에 선이었다는 사실을 알았기 때문에 이것이 바로 뭡니까? 거듭난 그리스도인의 삶이 되어야 되고 우리가 드릴 영적 예배의 모습이라고 하는 것입니다. 여러분들 교회 안에서 혹은 세상 가운데서 우리가 살아가다가 보면 우리 눈에 선과 악이 분명히 보여지지 않습니까? 그런데 교회 안에도 보면 선에 속한 사람이 있는가 하면 악에 속한 사람이 분명히 있습니다. 하나님의 뜻이 아님에도 불구하고 모든 사람들이 대부분의 사람들이 이거는 하나님의 뜻이 아니라는 사실을 알면도 불구하고 중성하고 모략하고 그리고 또 교회를 해치고 교회를 파당짓는 그런 곳에다가 가담을 해가지고 하나님의 뜻에 반하는 그런 삶을 살아가는 사람들이 있습니다. 우리는 거듭난 그리스도인으로서 선에 속한 삶을 살아야 합니다. 그렇지 않으면 그 거짓된 사랑에 속아 돌이킬 수 없는 악과 함께 멸망에 빠져들고 마는 것입니다. 그렇다고 하면 여러분, 악에 속한 삶은 어떤 것이냐? 어떤 것이 악에 속한 삶이냐? 우리가 버려야 될 악이 무엇이냐? 많이 있겠지만 오늘 또 우리가 구약 성경의 한 예를 통해서 우리가 살펴보기를 원합니다. 사무엘하 16장 17장에 보면 아히도벨이라고 하는 사람이었어요. 아히도벨. BC 985년경 다윗이 아들 압살롬의 반역으로 인해서 어쩔 수 없이 궁을 떠나서 도피 생활을 하게 되었습니다. 그 아들 압살롬은 자기의 반란을 성공적으로 마치기 위해서 아버지의 신하였던 아히도벨을 자기의 책사로 영입을 합니다. 이 아히도벨은 타의 추종을 불허할 만큼 아주 뛰어난 지략가입니다. 그래서 다윗은 이 아히도벨을 자기 군대의 전략가로 중용해서 데리고 있었던 다윗의 신하였습니다. 그런 그가 왜 다윗을 배반하고 압살롬의 반란에 가담했을까? 아버지가 아무리 잘못했다 할지라도, 아버지가 아무리 실수했다 할지라도 그 아들이 아버지 왕을 반란을 일으켜가지고 배척하고 자기가 그 자리에 앉아가지고 왕노릇 하려고 하는 이 반란의 모습이 옳은 것입니까? 이게 선입니까? 누가 봐도 아들이 아버지를 반역해서 아버지를 몰아내고 그 자리에 앉아서 왕노릇하고 미처 데려가지 못했던 아버지의 후궁들을 백주대낮에가 급탑을 해가지고 다 폭행을 해버리고 그 폭행을 하라고 아버지의 후궁들을 급탈하라고 누가 시켰느냐? 아히도벨이 시켰다 이 말이에요. 그렇게 함으로 말미암아 백성들이 당신을 높일 것이고 당신의 권위와 위엄을 알아줄 거라고 아히도벨이 그렇게 이야기함으로써 압살롬이 그대로 진행했습니다. 이게 선입니까? 이게 옳은 일입니까? 왜 다윗의 신하였던 아히도벨이 압살롬에게 가담을 해가지고 책사로서 그를 도와주고 있습니까? 반란에. 그것은 바로 아히도벨의 손녀가 누구냐면 바로 바세바였다는 사실입니다. 바세바가 누굽니까? 우리아의 아내. 다윗이 전쟁하고 있는 우리아를 전쟁 일선에 나가서 죽이게 만들고 바세바를 취해서 자기 아내로 삼고 그 가정을 완전히 파탄시켜버렸던 장본인이 바로 다윗 아닙니까? 그런데 그 바세바가 누구냐? 아히도벨의 손녀였다는 사실이죠. 그러니까 이 아히도벨은 자기 손녀의 가정을 파괴시켜서 완전히 그렇게 망하게 만들어버렸던 장본인이 다윗이었기 때문에 이 다윗에 대해서 엄청난 반감을 가지고 있어서 마침 아들이 아버지를 반역해서 왕에서 아버지를 몰아냈을 때 거기에 아들 압살롬에게 가담을 해가지고 그 다윗을 향하여서 보복을 하고 있는 것이 이 아히도벨의 모습이었어요. 다윗이 이러한 아히도벨이
아들 압살롬 반란군에 가담했다는 소식을 듣고 그 사태의 심각성을 이 다윗이 깨달았습니다. 그래서 그는 하나님 앞에 기도합니다. 도망가면서 피난가면서 하나님 앞에 도우심을 간구하기를 사무엘하 15장 31절에 여호와여 원하옵건대 아히도벨의 모략을 어리석게 하옵소서. 아들 압살롬에게 반역을 당해서 도망을 다니는 이 다윗이 붙들 수 있는 것은 아무것도 없었습니다. 오직 뭡니까? 지금까지 자기를 지켜오고 자기를 도와주고 함께 하셨던 그 하나님밖에 없었어요. 그래서 그는 아히도벨이 그 엄청난 지략가인 책사가 자기 아들 압살롬에게 가담했다는 소식을 들을 때 사태에 너무 큰 심각성을 깨달았습니다. 그래서 그는 누구한테 말할 수 없어 하나님 앞에 엎드려서 하나님 저 아히도벨의 지략을 어리석게 하옵소서라고 하나님 앞에 기도합니다. 그리고는 다윗이 데리고 있는 신복 후세라고 하는 사람이 있는데 이 후세는 다윗의 신복이지만은 색깔이 다윗의 사람인지 잘 몰라요. 그래서 다윗이 이 후세를 압살롬 진에다가 간첩으로 집어넣어 버립니다. 그래서 후세는 압살롬을 도와주는 그런 이 책사로 이렇게 가장을 해가지고 이 압살롬 진에다가 들어가서 그 동태를 자꾸 살펴서 다윗에게 정보를 제공해 줌으로 말미암아 이것을 이제 진압을 하려고 그렇게 했어요. 이 하나님 주신 기회였어요. 다윗의 기도를 들으신 하나님께서 주신 기회였어요. 그런데 얼마 후에 아히도벨이 압살롬에게 군사 12,000명을 내게 붙여주시면 도망가는 다윗을 곧바로 내가 쫓아가서 멸하게 해달라. 압살롬에게 아히도벨이 요청을 했어요. 그런데 압살롬은 이 아히도벨에게 허락하지 않았어요. 그리고 첩자로 들어온 첩자인지는 모르지만은 후세를 불러가지고 후세의 전략도 한번 들어보자 이랬습니다. 그래서 아히도벨의 그 전략은 뭐냐면 지금 다윗을 쫓아가야 다윗을 잡을 수가 있다. 그러니까 내게 군사 12,000명을 붙여주면은 내가 쫓아가서 피곤했을 때 지쳤을 때 바로 달려가서 바로 쫓아가서 잡아야 진압을 해야 우리가 이 거세를 성공할 수 있다. 보내달라 그랬어요. 그런데 후세는 뭐라고 얘기했냐면 이렇게 말합니다. 그렇게 하면 안 된다. 후세는 그렇게 하면 안 됩니다. 아무리 다윗이 아들에게 반란을 당해서 도망을 다니는 신사를 할지라도 다윗은 지금까지 전쟁에 너무 익숙한 사람이고 지금 상태는 아들에게 반란을 당해서 도망가는 그런 형편에 있음으로 말미암아 너무 지금 다윗이 지금 쉽게 말하면은 아주 붕괴해 있다. 그리고 경계를 늦추지 않고 있다. 이런 상황에서 우리가 따라간다고 하면은 반드시 우리가 실패한다. 그렇기 때문에 지금 쫓아가지 말고 우리가 잘 살펴가지고 어디 군사 전략을 세워가지고 매복되어 있다가 기습을 해야 된다. 어느 정도 자기들이 정착한 것을 우리가 봤을 때 우리가 매복했다가 기습을 해서 진압을 해야지. 그렇지 않으면 절대로 못 쫓아간다. 이 전략을 이제 내세웁니다. 그래 압살롬이 가만히 들어보니까 후세의 전략이 더 좋을 것 같아요. 그래가지고 아히도벨의 전략을 무시해버리고 후세의 전략을 채택합니다. 그래서 적시로 다윗을 쫓아가지 않습니다. 후세가 왜 이런 전략을 세우냐면 다윗으로 하여금 도망갈 수 있는 시간을 벌어주기 위해서. 그래서 그걸 얘기해 주고 그것이 채택이 됐다는 사실을 또 첩자를 보내가지고 다윗에게 일러줍니다. 그래서 다윗은 계속 도망을 갑니다. 계속 멀리 갑니다. 멀리 가가지고 한숨 돌리고 거기서 전열을 가다듬기 시작합니다. 아히도벨이요, 압살롬이 자기의 전략을 채택하지 않고 후세의 전략을 채택했다는 그것에 아히도벨은 깨달았습니다. 이번 거사는 실패다. 이번 거사는 분명히 실패다. 라는 사실을 그가 직감을 하고 그 즉시로 그는 압살롬을 떠나 자기 고향으로 돌아갑니다. 고향으로 돌아가서 목매어서 자살해버립니다. 결국 어떻게 됐습니까? 압살롬의 반란은 실패로 돌아가고 말았습니다. 하나님께서 다윗의 기도를 들으시고 아히도벨의
전략을 완전히 실패로 돌아가도록 하나님께서 다윗에게 그런 전략을 주시고 지혜를 주신 거예요. 할렐루야. 사랑하는 성도 여러분, 아히도벨의 뛰어난 지략이 다윗의 참모로서 이용이 될 때는 하나님의 뜻을 따라 통치하는 다윗 왕에게 큰 도움이 되었습니다. 이렇게 아히도벨이 현명한 머리와 지략을 가지고 있었지만은 그가 선에 속하지 않고 악에 속함으로 말미암아 그는 결국 비참한 최후를 맞고 말았다는 사실입니다. 성도 여러분이요, 삶의 결정적인 결단이 필요할 때에 우리는 확실하게 선한 것에 속하고 선을 택하는 지혜를 가져야 될 줄로 믿습니다. 성도 여러분이요, 하나님의 뜻대로 행하는 것이 선인 줄로 믿으시기 바랍니다. 하나님의 뜻대로 행하는 것이 참 지혜라는 사실을 믿으시기를 바랍니다. 그래서 바울 사도는 뭐라고 말합니까? 악을 버리고 선에 속해라. 이것이 우리가 드릴 우리가 하는 것들은 영적 예배니라. 두 번째로, 형제를 사랑하여 서로 위하고 존경하는 것이 우리가 드릴 영적 예배라고 말씀합니다. 오늘 읽었던 우리 본문 가운데 10절에 보면 형제를 사랑하여 서로 위하고 존경하기를 서로 먼저 하며 그랬지 않습니까? 여기 형제 사랑은 형제 자매 가족 간의 사랑을 의미하지만 더 넓은 의미로 예수 믿는 성도들을 두고 말한 것입니다. 예수 믿는 성도들을 두고 말한 거예요. 그러니까 예수 믿는 그리스도인들, 저와 여러분들은 모두 다 뭡니까? 예수님의 피로 말미암아 한 영적 가족이 된 형제 자매라는 사실이에요. 성도들이 시공간 안에서 드리는 예배는 잘 드리는데 형제 사랑 우애할 줄 모르고 존경하지 못하는 경우들이 있습니다. 이것은 진정한 예배의 삶을 살지 못하고 있다는 증거라는 사실입니다. 예수 믿는 성도들, 한 아버지, 곧 하나님 아버지의 자녀들입니다. 예수 그리스도 십자가의 피로 맺어진 하나님의 아버지의 한 가족입니다. 그러므로 십자가 사랑으로 맺어진 이 사랑을 우리 그리스도인들, 우리 성도들은 함께 나누면서 살아야 될 줄로 믿습니다. 혈연 관계의 사랑보다도 더한 사랑으로 성도들 간에 서로 우애해야 하는 것입니다. 그리고 존경하기를 서로 먼저 해야 하는 것입니다. 말씀을 정리하게요. 오늘 본문에서 12장 1절에서 뭐라고 말했습니까? 너희 몸을 거룩한 제사로 하나님께 드리라. 이것이 너희가 드릴 영적 예배니라고 말씀하셨어요. 영적 예배의 삶을 살아라고 그 밑에 이제 2절, 3절부터 쭉 계속 이야기하고 있잖아요. 그 중에서 오늘 우리가 이 9절에서 13절 말씀을 제가 선택해서 여러분에게 말씀을 드렸는데 이 아침에 두 가지 말씀 드린 거예요. 하나가 뭐라고요? 악을 버리고 선에 속해라. 절대로 악에 속하지 마세요. 악을 버리세요. 다 버리세요, 악은. 내가 딱 볼 때, 이건 아니다, 이거. 이 판단해 보시면, 양심의 눈 가지고, 믿음 가지고 판단하면, 이건 아니다. 그러면 악은 버리세요. 선에 속해서 살아간다면, 그것이 바로 주님 기뻐 받으시는 거예요. 그리고 형제 사랑하고, 우애하고, 존경하기를 서로 먼저 하는 이런 삶이 우리가 드리는 영적 예배의 모습이고, 주님이 기뻐 받으시는 거예요. 은혜가 있으시기를 주의 이름으로 축원합니다.